চাওক, আমি জনক বসুমতাৰীৰ ঘৰৰ আগত আছো। এইটো চাওক, এই মানুহ চাওক, এই চব মানুহ ৰখি আছে। এইফালে চাওক কিমান মানুহ, এইফালে চব মানুহ ৰখি আছে। চাওক, আমি চবে এইফালে চাওক, চব মানুহ ৰখি আছে। আমি চবে হেৰি কৰিবলৈ, পইচা ল'বলৈ আহিছো। আৰু মানুহ আছে বাহিৰত। Nomoskar, kumríksudung appíng Mising réngam nopé. Odokké supak ngolu video ko ngo bomna gídung, nolu tu title ém thumbnail ém kaala kindung aipé. Odokké aipé mépénam doyingé YBY émnam app ko lenna supak mane déko tani médíra, déko tani posi émna dung abdung. Aipé médírpénam doyingé, aipé kapénam doyingé, odokké bulu. Édé app kídídém bisakla inam désin aipé bhul kang ngolu Mising tani lokké, ngolukké Mising tani ngolukké bíro bírmangé nanoi baboi déko igo magbosin dung abdung, buluk kolopé ngo ludung. Nolu édé app dém jodi no jorito lumang odapé 100 bar ko nolu mépénamé supak édém bulumpin app lokké déko bulu taniyém lutiyamna odokkobon 17, 18 son dokkobon sébi app so offline koki solila dungé nang tatpadung. Édé offline koki solila édé bí mane tinta tani lokké invest para émna, tinjon ko tani lokké mane édémpé gíla. Odokké ako édémpé mane bostu dé bottatíl gíra émna odokké YBY dé tani lokké ngomsin ajona ko ludaga MPL ngo dém bisak tomang. Odokké ngo bisak tomang baru ayu kang. Odokké bulu édé app dém 6000 dokké join na, 6000 dokké join na bulu mane poisa dém join bulu odokké patíla gíra 10,000, 20,000, 1 lakh, tani tu 1 lakh, 2 lakh lopé invest to. Édé app dém imada pabong nolu aipé mépénamai supak ngolukké Mising tani émnamang dék tani édé poisa do YBY émnam do invest la mangaptung, sékai tu 1 lakh, 2 lakh lopé invest gela poisa supak abar kosin pangkumang sékai mane hopun émna mépai édé poisa dém ngolu 1 kuti kuti pamulo ngolu among ko pai, ukum ko mopai, gari ko pai émna déko mane appíng ko hopun dungai édé YBY dé édémpé mane taniyém okai manying mamotagai manyi lok aun panam émna lupai YBY app dé. Mépénam pésin ida, kapénam pésin ida, girpénam pésin ida édé app dém mane méyémulom, doying dém kuyémulom. Émpé ngolu appíngké Mising tani lopé ngolu bíro bírma lopé ngolu Mising tani lo aíké Mising tani lo ngolu supoye. Odokké aipé édém bulum imang odapé nolu déko mémi polangka agom kídídém, app kídídém imang odapé. Aru lédupésin édé app kídídé aru lentíla duye kapai kapai né app. Odokké supak édé app dok jorito mane édé app dém YB app, YBY émnam app dém bomkuné tani dé, édé mane dolu tani iboné tani do, ara dopé supak dék tani mane poisa ko arungku, odokké édé tani do okkomna ludungkuji nolum ngo ajjoko tanmoi, nolu video sum nolu end dop kaala dupoto. চবে হেৰি আৰু লেডিজ আছে ভিতৰত গৈছে, এইটো ঘৰ হয়। চাওক, সি সেইকাৰণে আমি ইয়ালৈ আহিছোঁ কাৰণে খঙতে আমাৰ নম্বৰ দি দিছে। এটা ফুটেজ দি দিব পাৰিব তাত। Exactly. Scam. This is a scam. জড়িত। We don't care. এই V7 কি বস্তু আমি নাজানোৱে। কি বস্তু এইটো? আমি মানুহে জানো। জনক বসুমতাৰী বুলি জানো। এই V7, L7, A7, V7, আমি একো নাজানো এইবিলাক বস্তু। শুনক, আমি এতিয়া আপোনাৰ ঘৰৰ আগত আছো ন, আপোনাৰ হাজবেণ্ডক মাতক। আপোনাৰ হাজবেণ্ডৰ ভোট যদি নাই, তেওঁ আপুনি স্কেম হ'ব, বাছ, that's it. বেলেগৰ অহা নহাটো আপুনি টেনশ্যন ল'ব নালাগে। এতিয়া আপুনি টেনশ্যন ল'ব নালাগে। তেওঁলোকৰ ব্যৱস্থাপনা আমি তেওঁলোকৰ লগত ল'ম। যোনে নাহে, তেওঁলোকৰ ব্যৱস্থাপনা আমি ল'ম। ভিডিঅ' কৰি ব্লেকমেইল কৰি পেলাই লাভ নাই। এতিয়া গিৰিয়েকে কৈছে, কিমান মানুহ আছে দেখা বুলি কৈছে। মই কি কৈ আছো আপুনি, মই কি কৈ আছো আপুনি বুজি পাইছেনে নাই? আহক, আহক, ইফালে আহক। মই কি কৈ আছো আপুনি বুজি পাইছেনে নাই? আপোনাৰ হাজবেণ্ডৰ যদি ভুল নাই, তেওঁ অকলে থাকিব ভয় কিয় খায়? তেনেহ'লে সুনীল তেৰণ নাহোতে, নিভা নাহোতে, বৰ্ণালী নাহোতে আপুনি কিয় মাথা মাৰি আছে? সিহঁত আহিবই লাগিব, সিহঁতো জড়িত, আপোনালোক যেনেকে জড়িত, সিহঁতো জড়িত, চব মেম্বাৰ। সেইটো তেওঁলোকৰ ৰেচপনচিবিলিটি। সৰুমাই, এইবিলাক নিউজ আজি জনক বসুমতাৰী ইয়াত যদি খাৰা হয় আমাৰ লগত, সৰুমাই। তেতিয়া হয়তো আমি আইনী সৰুমাই। তেওঁ যদি ক'ব পাৰে, তেওঁৰ লগত গৈ পেলাই আমি পইচা পালো। বাকীখিনিক আমি আইনী ব্যৱস্থা ল'ম। সেই কথাটো আপুনি বুজি পাওক, সেই কথাটো বুজি পাওক। আপুনি টিমটো বিচাৰিব নালাগে। নিভা, এইকেইটাক আপুনি ষ্টেণ্ড কৰক। মোৰ মিষ্টাৰ আহি আছে, আপোনালোকে চিন্তা নকৰিব। এক্সকিউজ মি, আমি সিহঁতক ষ্টেণ্ড কৰিব পৰা মানুহেই নহয়। তেওঁলোকে পলাই কুটুম। তেওঁলোকে পলাই কুটুম। এতিয়ালৈকে এই স্কেমত জড়িত থকা প্ৰত্যেকজন মানুহে পলাই কুটুম হৈছে, আপুনি জানেনে এই কথাটো? এতিয়ালৈকে এই স্কেমত জড়িত হৈ থকা, বাইদেউ শুনক, আপুনি এনেকুৱা ধৰণৰ কথা নক'ব, please. Please, like, চাই থাকক, আমি ৰ'দতে আছো, আমি 2 ঘণ্টা ইয়াত থিয় হৈ আছো, আমি 2 ঘণ্টা থিয় হৈ আছো। এই স্কেমৰ লগত জড়িত যদি সঁচাকে নাই, তেনেহ'লে তেওঁ অকলে হ'লে ষ্টেণ্ড হওক দিয়া। আপুনি নিভা নাহোঁতে, হা? স্কেম নহয়। প্ৰমাণ কৰা। কিমান মূৰ্খতা আমি নহয়, বাইদেউ? স্কেমে হয়। পইচা ক'ত গ'ল? ইনভেষ্ট কৰা পইচাবিলাক ক'ত গ'ল? স্কেম নহয় যদি কি হয়? লিখা আছিলে, পিছত ইনভেষ্টমেণ্ট কৰা মানুহখিনি লছ হ'ব বুলি কোনটো গাইডলাইনত লিখা আছিলে? লিখাটো নাই। কোনটো গাইডলাইনত লিখা আছিলে ক'ব পাৰিব আপুনি? কোনে লৈছে? কোনে লৈছে? আমি নতুনকৈ সোমাইছো। বাইদেউ, বাইদেউ। আপোনালোকৰ জনক বসুমতাৰী আগৰ মানুহ। প্ৰথম মানুহ যোনটো অসমত জনক বসুমতাৰী। হিমন্ত বিশ্ব শৰ্মা। জনক বসুমতাৰী প্ৰথম মানুহ। স্কেম নহয় বুলি কয় বা, এইটো বাইদেউ, আপুনি একো নাজানে বাইদেউ, আপুনি একো নাজানে। আপুনি ছাৰক মাতক, আপুনি একো নাজানে বাইদেউ। বাইদেউ, আপুনি একো নাজানে। ঘৰতে আছে, ঘৰতে আছে। গাড়ী আছে, ঘৰতে আছে। দম নিদিব বাইদেউ, দম নিদিব। মুখেদি দম দি কথা কোৱা বন্ধ কৰক। দম দি কথা কোৱা বন্ধ কৰক। বাছ। আমি কণ্টেক্ট কৰিম। ঘৰত থকা আমাৰ মানুহ এজন লৈ যাওক, আমাৰ মানুহ এজন লৈ যাওক। আমাৰ ৰাইজ আছে, আমাৰ মানুহ এজন লৈ যাওক, দেখাই দিয়ক। আমাৰ লেডিজ এগৰাকী লৈ যাওক। আমাৰ ৰাইজ আছে, লৈ যাওক, দেখাই দিয়ক ঘৰত। কণ্টেক্ট কৰিব পাৰোঁ আমি। যিয়ে নহওক, আমাৰ সন্দেহ কৰোঁতে আগত আপোনাৰ কি যায়? আমাৰ এতিয়া আমি সন্দেহ কৰিব পাৰোঁ, আমি সন্দেহ কৰিব পাৰোঁ। বস্তুটো দুনিয়াখনৰ আৰম্ভণিৰ পৰাই মিছা কথা কৈ আছে, গতিকে সন্দেহ কৰা ভাল কৰিছে। ডেফিনেটলি মিছা কথা কৈ আছে, মিছা কথা কৈ আছে, মিছা কথা কৈ আছে। আপোনালোকৰ মেছেজ নাই? আপুনি যদি এজন পুলিচ, পুলিচ মাতি দিব লাগে। কি কি মেছেজ আছে আপুনি চাওক, চাওক। এই এটিটিউড লৈ পেলাই কথা নাপাতিব বাইদেউ, এই এটিটিউড দি কাম নহ'ব। লুটি পেলাই, এই লুটি, এই লুটি, এই টকা লুটি, এই ৰাইজৰ টকা লুটি আপোনালোকে য'ত বিল্ডিং বান্ধি আছে নহয়, এইটো আন্ধাৰ মুন্ধাৰ আছে, তোমাৰ কথা পাতিছো। অভিশাপ লাগিব। হা? আপোনালোকে লৈছে। এক্সেক্টলি আপোনালোকে দিছো। আনিছে আপুনি, আপোনাৰ ঘৰখনত প্ৰথম এইটো GIA নে কি, এইটো আৰম্ভ আপোনালোকে কৰিছে। আমি বেলেগ একো নাজানো। অসমত প্ৰথম আনিছে জনক বসুমতাৰী এই 2 নম্বৰী এপটো। এই 2 নম্বৰী এপটো জনক বসুমতাৰী বনাইছে। এই 2 নম্বৰী এপত নৰেশ ৰেড্ডী বুলি মানুহ আমি চিনি নাপাওঁ, গম নাপাওঁ, নাজানো। ইয়াৰ মানুহখিনি কিমান নৰেশ ৰেড্ডী হৈ পেলাই মেছেজ দি থাকিব পাৰে, কি ডাঙৰ কথা? জনক বসুমতাৰী। কোনটো বেংকত পইচা জমা কৰিছে? ওলাই দিয়ক। Nolu kabegé dobo pora sémpé mane YBY app dém mane sé tani sé bomnangkula bí mane gute mane area dém dolu tani dém mane iboto, ibonam légapé sémpé bíkkolok tani kídídé poisangém koarungku, o koado do nédé édémpé ludung. Odokké bulu, édé tani kídídé tu, akédé tu, optangongko idungai édé app dé mane 6000 ko join na manamé. Odokké akédé mane 40,000, 50,000 ko bidé withdraw kupé émdado, édé poisa dé mane lalen na tokuma. Odokké YB app dé dekko taniyém thogito, odokké kuti kuti taniyé édé app do mane jorito lungai. Odokké édé app dé édémpé taniyém thogito, odokké aru lékoda nolu hémpin app ém bisas yobongka émna ngo nolum kumdanna ludung Mising réngamém, odo app kídídé édégomang aro dekko kapé kapéné app kada, édé app kídídém nolu aru lékoda édém bulumpé imuré mila mémuré mémapé. Édém bulum imango dapé nolu 100 bar ko mépolang odokké pa édé app dé mila. Aru ngo ektangko nolum ngo léngkan biyé. Édé bí, édé jega dém ngo okoloji nolum ngo lubiyé. Biswanath jila Gohpur dosin édé mupé news ém goglíkdang na bulu kapé iyakun kapé imílo poisa dém payakun YBY poisa app do poisa dém kapé lalen nayakun émna news ém goglíkdang na bulusin mane gute area dé. Okorom na ludu jing no raijém tanmoyé, raijé appíngé skip mapé video sém appíng kalík kolai. Oko okom na ludu jing appíng léngkan biyé. তেওঁলোকৰ YBYত আপোনালোকে পইচা জমা কৰিছিলে? জমা কৰিছিলোঁ, হয় ছাৰ। তাৰপিছত? তাৰপিছত প্ৰথমতে ঠিকে ট্ৰেডিং হৈ আছিলে, কিন্তু এতিয়া পে'মেণ্ট দিব বিচৰা নাই, উইড্ৰ দিব বিচৰা নাই। কি দেখাই আছে এপছত? এপছত দেখুৱাই আছে যে to time trading কৰিব লাগে। হয়। আৰু মানে তাৰিখ দেখুৱাই আছে, ন। KYC কিবা আহিছে নেকি? KYC আহিছে, হয়। হয়। KYC পইচা বিচাৰিছে? পইচা বিচাৰিছে, 6000কে। তে কি দিবনে পইচা আপোনালোকে? পইচা কেনেকে দিব? আমাৰ যিটো পইচা ফচি আছিলে, সেইটো পইচা পোৱা নাই। আৰু পে'মেণ্ট হোৱা নাই, উইড্ৰ হোৱা নাই। আমি ভয় খাই আছোঁ এতিয়া। আৰু বহুত কষ্টৰ মাজতে পইচা লগাইছিলোঁ, কিবা এটা পাম বুলি। সিহঁতে এনেকুৱা কৰিব বুলি কোনে জানে? হয়, আৰু লোক আছে, মই আপোনাৰ কাষলৈ আহিছো। যুৱ প্ৰজন্মক বেছিকে দেখিবলৈ পোৱা গৈছে যে YBYত পইচা জমা কৰিছিলে আৰু যথেষ্ট সংখ্যক লোকে লাভো পাইছিলে। তাৰ মাজতে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে বহুতৰে মূলধন পৰ্যন্ত এতিয়া পোৱা নাই আৰু KYC বাবদ পুনৰ 6000 টকা বিচাৰিছে। হয়, আমিও মানে এই যিটো YBY যি আপোনাৰ ট্ৰেডিং এপছ আছিলে, মানে আমিও ধৰক, বহুত দিনৰ আগত আমি শুনি পাইছিলোঁ, আমি দেখিছিলোঁ আৰু আমাৰ নিজৰ ওচৰ চুবুৰীয়াও হয়তো তেওঁলোকে কৰিছিলে যে YBY trading যিটো এপছ আছিলে, যিটো বিজনেছ আছিলে ধৰক, অনলাইন বিজনেছ কৰি আছিলে। তো আমিও দেখিলোঁ ধৰক, আমিওতো নিবনুৱা, আমাৰো তেনেকৈ কৰ্মসংস্থাপনত নাই। তো আমাৰ তেনেকৈ কৰ্মসংস্থাপনৰ ব্যৱস্থা হোৱা নাই। তো আমিও চালোঁ যে যেতিয়া বস্তুটো, আনজনে যেতিয়া তেওঁ ট্ৰেডিং কৰি যেতিয়া 2 টকা মানে তেওঁলোকে ঘটি আছে, তো আমিও চিন্তা কৰিলোঁ যে আমিও 2 টকা ঘটিব পাৰিম। তাৰ কাৰণে আমিও 6000 টকা এটা ইনভেষ্ট কৰিলোঁ আমি। তো 6000 টকা আজি কেইবাদিনৰ আগতে আমি ইনভেষ্ট কৰাৰ পিছতে আমি ট্ৰেডিং দি আছিলে। ট্ৰেডিং দিয়া সময়ত পাৰ ডে আপোনাৰ দুটাকে ট্ৰেডিং দি আছিলে। ট্ৰেডিং কৰাৰ পিছতে কেইদিনমান পাছত আকৌ দেখি পালোঁ যে আপোনাৰ উইড্ৰ পুৰণা মানুহখিনি, যিখিনি আপলাইনৰ মানুহখিনিৰ পৰা আমি গম পালোঁ যে উইড্ৰ নিদিয়া হৈছে। তাৰপিছত আমি যেতিয়া চৰ্চালৈ আহিলে কথাটো, কিয় উইড্ৰ দিয়া নাই, তাৰপিছত আমি গম পালোঁ বোলে নাই, 9 তাৰিখ এটা সময় দিছে, 9 তাৰিখে এটা সময় দিছে, সেই 9 তাৰিখৰ পিছত উইড্ৰটো দিব। লগে লগে আমি 9 তাৰিখ আহি পালে, লগে লগে আমি 9 তাৰিখৰ পিছত আমি এপছটো যেতিয়া খুলিব ধৰিছোঁ, যেতিয়া KYC update কৰিব লাগে বুলি কৈছে। KYCৰ লগতে আজিকালি ধৰক বেংকত KYC দিলে, আপোনাৰ ডকুমেণ্ট দিলে KYC হৈ যায়, কিন্তু এইটো এপছত যি দেখাইছে 6000 টকা ইনভেষ্ট কৰিলেহে KYC update হ'ব। গতিকে আমাৰ যিটো টকা, যিটো ধন আমাৰ তাত ৱালেটত বা YBI যিটো ট্ৰেডিঙত যিটো আমাৰ ফচি আছে, মোৰ মিনিমাম নহ'লেওতো আপোনাৰ, মোৰ ব্যক্তিগত কৈছোঁ, নহ'লেও আপোনাৰ 20,000ৰ ওপৰতে ফচি আছে। তো এতিয়া মই যদি YBIৰ যেতিয়া KYC কৰিবলৈ যাওঁ, 6000 টকাটো মই ক'ৰ পৰা দিম আকৌ? নিবনুৱা হিচাপে ক'ৰ পৰা আমি পইচা ইনভেষ্ট কৰিছোঁ, আমি সেই পইচাটো আজিলৈকে নাপালোঁ। তো আমি অনিৰাম বসুমতাৰী নামৰ এগৰাকী ব্যক্তি গহপুৰৰ, তেখেতে ইয়ালৈ প্ৰথম আনিছিলে, তেওঁৰ নাম চৰ্চালৈ আহিছে। তেওঁক বিচাৰি গৈছিলে কালি গহপুৰলৈ একাংশ যুৱকে, কিন্তু তেওঁক পোৱা নাই। হয়, তেওঁ এতিয়া পলায়ন অৱস্থাত আছে। আমাৰ মোনাবাৰীৰে আৰু বিশ্বনাথৰ কিছুমান যুৱকে গৈছিলে তেওঁক বিচাৰি, তেওঁক ঘৰত লৈ গৈছিলে, তেওঁক কণ্টেক্ট কৰিছে, কণ্টেক্টো হোৱা নাই, ঘৰতো পোৱা নাই। তেওঁ এতিয়া পলায়িত অৱস্থাত আছে বুলি আমি গম পাওঁ। Édé app dé mane jitu bomkuné tani dé, édé bí tani dé mane dukpakla dungku, ukum dé mane katokumang, odokké bulu mala ukum dok gíla ludung, ludagom sin mane ngo dé gílendak, milbo dé mane duksila dung, milbo dé gílené imang, odokké édé YBY émna app dém mane bomkun tani dé édémpé ila dung, odokké sekai sekai tu 6000 ko bigel notun pé invest lagai, sekai kolok darum nargela invest lagai, édémpé mane ajon dé, akon ajon kindung kai ata ila émna, kai ajon ila émna, appéngé mane ila, dekko tani kuti kuti tani dekko ingabam to, odok dekko poisangé tani lokké tu dek kuti kuti poisangé gíngabam kang. Dek poisangém luti to édé YBY émnam app dé. Aru appéngé Mising réngam lopé ngo lékoda lupangé. Sémpin app lopé aru lékoda nolu biswas yoka. Hémpin app ém imango dapé nolu 100 bar ko mépola nolum ngo bare bare ludung. Odokké sém bulumpé jate nolu lédulangkupé postai la dupang kuma dopé. Odokké bulum ngo nolum video kídém léngkané to. Ngo sin aipé médír dung nolu jitu mane poisangém invest na tani dopé kindak. Édéko médír dakji, asin dé kapi dakji. Émpil nolum ngo bare bare ludung, aru sémpin app lopé nolu lékoda aru biswas yobongka, odokké sémpin app ém nolu aru lékoda sombulum pinye lo ga yobongka, odokké bulu video sém ngo kapé katon lubilang ngo nolum video kídí sém léngkan bito, odokké appéngé okkaila dulangka, ancu kasol dulangka sémpin app lo aru lékoda ga yobongka, nolu kumdanna ngo lubidung Mising réngam, okké kala ngo aipé médír bidung, médír dung, odokké aipé médír pénam doyingé poisa invest tani dopé kindak, kapi dakji, odokké video sém kapé katon lubilang, odokké kapop katon like, comment, share bilang, aru subscribe bilang. Video sém suddolong médubong, aru next video do nolum ríksuyeku, silok video sém suddolong mépoyo.